వెల్కమ్ బ్యాక్ టు మై ఛానల్ నాండి తెలుగు వ్లాగ్స్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉండేది కమెంట్స్ ద్వారా నాతో షేర్ చేసుకోండి. ఈ వ్లాగ్ అయితే నేను సాటర్డే మార్నింగ్ నుంచి షూట్ చేస్తున్నాను, వీకెండ్ వ్లాగ్. సో ఈరోజు మార్నింగ్ బ్రేక్ఫాస్ట్ తినేసాక కొద్దిసేపు రెస్ట్ తీసుకొని నెక్స్ట్ వచ్చేసి మేము ఈరోజు ఇంకా ఎలానో వీకెండ్ స్టార్ట్ అయిపోయింది కదా, ఈరోజు కోసమే వెయిట్ చేస్తూ ఉంటాము. ఇంకా ఇద్దరం ఒక్కొక్క డిష్ చేద్దాము అనుకున్నాము. నేను ఒక చికెన్లో ఒక రెసిపీ చేయాలనుకున్నాను, చికెన్ రెసిపీ అంటే ఏది అని డిసైడ్ అవ్వలేదు. మళ్ళీ వచ్చేసి నేను చికెన్ పెప్పర్ ఫ్రై చేయాలి అనుకున్నాను. యాక్చువల్లీ సూర్య చేసే చికెన్ పెప్పర్ ఫ్రై చాలా సూపర్గా ఉంటుంది. ఓకే, నేను ట్రై చేయాలి అనేసి అదే చేస్తూ ఉన్నాను. నెక్స్ట్ సూర్య వచ్చేసి ఎప్పుడు ఫ్రై కాకుండా ఈసారి గ్రేవీ చేస్తాను అనేసి తను చికెన్ గ్రేవీ చేస్తూ ఉన్నారు. సైరస్ అయితే అస్సలు నిద్రపోలేదు, తను అలానే ఉన్నారు. తన్ని మేము ఇంకెత్తుకొని ఇద్దరం వంట చేసుకుంటూ ఉన్నాము. కొద్దిసేపు సూర్య తీసుకుంటారు, కొద్దిసేపు నేను, అలా ఇద్దరం చూసుకుంటూనే వంట చేస్తూ ఉన్నాము. ఇంకా యాక్చువల్లీ ఏమైందంటే చాలా లేట్ అయిపోయింది అనమాట. ఎందుకంటే మధ్యలో కొంచెం పని ఉన్నింది, అది ఫినిష్ చేసేసరికి చాలా లేట్ అయిపోయింది. ఒక 2:30కి అయింది మేము వంట చేసేసరికి. నా రెసిపీ నేను ఇంకా స్టార్ట్ చేయలేదు. ఫస్ట్ అయితే సూర్య ఫినిష్ చేసేని, తను చేసేస్తే తర్వాత నేను చేద్దాము అనేసి అన్నీ రెడీగా పెట్టుకున్నాను. సో చికెన్ బాగా స్మెల్ వచ్చేస్తుంది. చికెన్ చాలా ఫాస్ట్గా, అంటే జస్ట్ ఉప్పు కారం వేసి మనం ఫ్రై చేస్తున్నా కూడా మంచి స్మెల్ వచ్చేస్తుంది. నాకు ఆ స్మెల్ వస్తుంటే అస్సలు కంట్రోల్ చేసే కావట్లే. నేను అక్కడే తిరుగుతున్నాను. ఇంకా సూర్యను అడుగుతున్నాను, ఒక పీస్ పెట్టావు, నేను ఉడికిందో లేదో చెప్తాను అనేసి. సో అలా తింటూ ఉన్నాను అనమాట. చికెన్ అవతలకే ఒక 2-3 పీసెస్ బాగా బాయిల్ అవతలకే తినేస్తూ ఉన్నాను. ఎందుకంటే లేట్ అయిపోయింది, కొద్దిగా ఆకలి ఎక్కువగా ఉంది. మామూలుగా అయితే సైరస్ నిద్రపోతారు, నిద్రపోయేటప్పుడు మేమిద్దరం ఫాస్ట్గా చేసేస్తాం. ఈరోజు అలా కాదు, ఇంకిద్దరు ఒకేసారి చేసే అవ్వట్లేదు. అందుకని నేను అక్కడే ఉండి ప్రెప్ రెడీ చేసుకుంటున్నాను. కొన్ని కావాల్సినటువన్నీ రెడీగా పెట్టుకుంటే ఫాస్ట్గా చేసేసుకోవచ్చు కదా, అందుకనేసి అన్నీ అలా పెట్టుకుంటూ ఉన్నాను. ఇంకా వంట అయ్యే లోపల సైరస్ కన్నా తినిపించేయాలి అనేసి తనకి కొద్దిగా రైస్ ఉంది, నెక్స్ట్ పప్పు చేశాను అనమాట. పప్పు సాంబార్ లాగా, అది పప్పు రసం అంటారో పప్పు సాంబార్ అంటారో కూడా తెలియదు. చాలా లైట్గా చేశాను, ఎక్కువ ఉప్పు ఎక్కువ కారం వేయకుండా వేస్ట్ చేశాను అనమాట. కొద్దిగా గీ వేసి తనకి తినిపిస్తే బాగుంటుంది. సో అది బేబీస్కి వెయిట్ గెయిన్కి కూడా బాగా మంచిగా ఉంటుంది, వాళ్ళు కడుపు నిండా తింటారు అనేసి సూర్య వంట చేసే లోపల నేను తనకి కొద్దిగా తినిపించేస్తున్నాను. లేకపోతే మేము తినేటప్పుడు తను ఎక్కువ అల్లరి చేస్తారు, ఒకేసారి తినడానికి అవ్వదు. అందుకని ఫస్ట్ తనకి తినిపించేసాను. అది కాక మేము తినేసరికి ఇంకా లేట్ అయిపోతుంది అనేసి. సో ఫైనల్గా అయితే తనకి తినిపించేసాను. కొద్దిసేపటికి నేను కూడా చేసేసాను. ఇప్పుడు టైం 3 అవుతోంది. 3కి తింటున్నాం అనమాట. ఎక్కువ ఆకలి వేసాక ఆ ఆకలిని కంట్రోల్ చేసి తిన్నామంటే ఎక్కువ తినలేమన్నమాట ఫుడ్. బాగా వేడి అన్నం, వేడిగా పెప్పర్ ఫ్రై, చికెన్ పెప్పర్ ఫ్రై, నెక్స్ట్ చికెన్ సెమీ గ్రేవీ. యాక్చువల్లీ సూర్య గ్రేవీ చేయాలనుకున్నారు, కానీ ఫస్ట్ టైం కదా, తనకి ఎంత వాటర్ వేయాలో ఏమీ అంత తెలియలేదు. సో అది బాగా ఉడికిచ్చేసరికి అది గ్రేవీగా లేకుండా సెమీ గ్రేవీ అయిపోయింది. ఏం చేస్తున్నావు? చూడండి బట్టలు అన్నీ ఇట్లా చేసేసినారు. నేను నీట్గా ఈరోజు ఎత్తి పెడదాము అని ఇక్కడ పెట్టాను, తన ఇష్ట ప్రకారం చేస్తున్నాను. స్టాప్ ఇట్ సైరస్. నన్ను టైం ఇప్పుడు 8:30 అవుతుంది. సో డిన్నర్ ఇంకా తినలేదు, ఈవినింగ్ స్నాక్స్ తిన్నాము. యాక్చువల్లీ ఏం తీసుకోవాలంటే బయట ఈరోజు ఎలా అయినా ఈ వీకెండ్ అసలు బయట వెళ్ళకూడదనే అనుకున్నాం, కానీ వెళ్ళక తప్పట్లేదు. సైరస్ మిల్క్ తాగడం స్టార్ట్ చేస్తున్నారు కదా. యాక్చువల్లీ మిల్క్ బాయిల్ చేసుకుండేకి ఏం లేదు ఇంట్లో. ముందునింది నేను అది ఇరక్కొట్టేసాను, పగిలిపోయింది కింద పడి. మళ్ళీ నార్మల్ బౌల్స్లోనే బాయిల్ చేస్తున్నాను. అదంతా సరిగ్గా లేదనమాట, బాగుండదు. ఓకే, అందుకనే దానికి సపరేట్గా మిల్క్ బాయిల్ చేసి ఒకటి తీసుకోవాలి. వెళ్తున్నాను, స్టెయిన్లెస్ స్టీలే తీసుకోవాలి. సారీ, మిల్క్ బాయిల్ చేసేదానికి ఏమీ నాన్ స్టిక్ ఉండదు, స్టెయిన్లెస్సే ఉంటుంది కదా. సో అదొకటి తీసుకోవాలి. ఇంకా సైరస్కి చెప్పులు తీసుకోవాలన్నమాట, పెద్దోళ్ళు అయిపోయారు కదా. యాక్చువల్లీ నార్మల్గా నేను ఏమంటే సాక్స్ యూజ్ చేస్తున్నాను. తను ఈ మధ్య వాక్ చేయడానికి ట్రై చేస్తున్నారు. సో ఇంకా సాక్స్ యూజ్ చేయడం అవసరం లేదు. ఏదైనా మంచిగా ఒక ఫుట్వేర్ తీసుకోవాలి లైట్ వెయిట్లో, అందుకనే చూస్తున్నాను. మదర్ కేర్లో చాలాసార్లు చూసినాను, కొన్ని బాగున్నాయి, అవి చూడాలి. టైం అయితే 8:30 అయిపోయింది. మాల్కి వెళ్ళే ఆప్షన్ లేదు, దగ్గరలో ఉండే షాప్స్కే వెళ్ళాలి. ఫస్ట్ మిల్క్ బాయిల్ చేసుకుండే తీసుకోవాలి.
నెక్స్ట్ టైం ఉంటే వేరేటివి ఇంకా ఇదేంటి బాదం తీసుకోవాలి. రేపు నేను బాదం కీర్ చేయబోతున్నాను ఫస్ట్ టైం. సో అది నెక్స్ట్ సైరస్కి ఇంకా డేట్స్ తీసుకోవాలి. డేట్స్ తింటావా నాన్న? డేట్స్ తింటావా? లిప్స్ చూడండి తను తగిలించుకున్నారు పాపం. తగిలిందా లిప్స్కి? బాగా నిద్రపోయారు. బాగా చికెన్ తినేసి బాగా రెస్ట్ తీసుకుందాము. నేను కూడా చాలా రోజులు అయింది డే టైం ఇలా నిద్రపోయి, తిని కూడా బాగా నిద్రపోయారు కాబట్టి బాగా రెస్ట్ తీసుకుందాం. ఇంకా సూర్య రెడీ అయితే వెళ్ళిపోవాలి. అలాగే సైరస్ ఏమన్నా తింటారేమో చూడాలి. తను ఈవినింగ్ కొద్దిగా పప్పన్నం తినిపించాను. ఇప్పుడు సెర్లాక్ ఉంది, అది తినిపించాలి. ఏమన్నా టాక్ ఓకే టాక్. సైరస్కి సెర్లాక్ తినిపిస్తూ ఉన్నాను. హై చైర్లో పెడితే తను ఎక్కువ ఆడుకుంటూ ఫాస్ట్గా తినట్లేదు. ఇంకా సరే అనేసి ఎత్తుకొని తిప్పుతూ తినిపిస్తున్నాను. మామూలుగా అయితే ఇలా చేయను. కొద్దిగా టైం ఉన్నింది అనుకోండి, బాగా హాఫ్ అన్ అవర్ అయినా కూర్చొని తను ఒక ప్లేస్లో కూర్చోపెట్టి అలానే తినిపిస్తాను. ఇంకా తను తినేసారు. ఇంకా టీవీ అంతా ఆఫ్ చేసి వెళ్తున్నాం. ఎక్కడ దగ్గరలో వెళ్తున్నా కూడా ఎప్పుడు ఇవి నేను క్యారీ చేస్తాను. తనకి ఒక బాక్స్లో ఫుడ్ ఎప్పుడు ఉంటుంది. సెర్లాక్ తీసుకున్నాను. ఇంకా ఈ బాటిల్లో వాటర్ అనమాట, వేడి చేసి చల్లార్చిన నీళ్ళే తాపిస్తున్నాను తనకి. సో ఈ బాటిల్కి ఫుల్ తీసుకెళ్తే సరిపోతుంది. తినిపించాను ఆల్రెడీ. నెక్స్ట్ ఈ బాటిల్ వచ్చేసి మాకు. తనకి తినిపించినా కూడా మళ్ళీ నేను ఎప్పుడు సడన్గా తనకు ఆకలి వేస్తుందేమో అని ఒక ఫుడ్ ఏదో కొంచెం బాక్స్లో తీసుకుంటాను. ఇంకా వాటర్ బాటిల్ కంపల్సరీ తీసుకోవాల్సిందే. నెక్స్ట్ డైపర్స్ పెట్టుకున్నాను. ఒక 3 డైపర్స్, వైప్స్, టిష్యూస్. ఇవి అంటే ఒక 1 అవర్ బయట వెళ్ళి వచ్చేదానికైనా కూడా ఇది కంపల్సరీ క్యారీ చేస్తాను. నెక్స్ట్ ఒక నాప్కిన్ లాగా ఉంటుంది పెద్దది, అది తనకి పడుకోబెట్టచ్చు, కింద వేసి కప్పుకోవచ్చు, అలా అన్నిటికీ యూజ్ అవుతుంది మల్టీపర్పస్కి. అది ఒకటి పెట్టుకున్నాను. నెక్స్ట్ ఇది స్పూన్స్ కిట్. దీంట్లో స్పూన్స్ 2 ఉంటుంది. జిప్ లాగా పౌచ్ లాగా ఇచ్చేసారు. మనం ఆ పౌచ్లో పెట్టుకొని ట్రావెలింగ్ అప్పుడు క్యారీ చేయడానికి ఈజీగా ఉంటుంది. కొన్ని టైమ్స్ చేత్తో తినిపించడానికి అవ్వదు, అప్పుడు స్పూన్తో తినిపించేయచ్చు. ఇంకా బ్యాగ్ ప్యాక్ చేసుకున్నాం. ఇంకా వెళ్తున్నాం. ఆ మిల్క్ బాయిలర్ మోస్ట్లీ మంచిది ఉంటే తీసుకుంటాము, లేకపోతే లేదు. యాక్చువల్లీ హోమ్ సెంటర్లో చూసాను నేను. హోమ్ సెంటర్లో ఏమంటే కొద్దిగా మంచివి తక్కువ కాస్ట్లో చూస్తే అది మామూలుగా ఉంది, మళ్ళీ కొద్ది రోజులకు పోతుంది. హ్యాండిల్ అంతా ప్లాస్టిక్లో ఇచ్చారు, అది తొందరగా పోతుంది. నేనేమంటే మొత్తం స్టీల్ ఉండాలి, బాగా వెయిట్ ఉండాలి, అప్పుడే స్ట్రాంగ్గా ఉంటుంది. ఒక 2000 వరకు ఓకే అనుకున్నాను. హోమ్ సెంటర్లో నేను చూసినట్టు ఏమంటే 3000 వరకు ఉంది ప్రైస్. సో ఇక్కడ షాప్కి వెళ్ళాము. ఇక్కడైతే స్టీల్వి అన్నీ బాగానే ఉన్నాయి. ప్రైస్ కూడా వచ్చేసి కొద్దిగా 2000లో అలా ఉంది. నేను అనుకున్న బడ్జెట్లోనే ఉంది. కానీ ఈ బ్రాండ్ గురించి నాకు తెలియదు, నేను వినింది లేదు. హోమ్ సెంటర్లో అయితే కొన్ని బ్రాండ్స్ తెలుసు, ఈ బ్రాండ్స్ తెలిసింది లేదు. మళ్ళీ చూసుకున్న మొబైల్లో చూస్తే ఇది మంచి బ్రాండే అనేసి ఉంది. నేను మీకు అది డిస్ప్లే చూపిస్తాను ఏ కంపెనీది అనేసి. తీసుకున్నాను. ఇది ఇంటికి దగ్గరలో ఉండే షాప్లోకే వెళ్ళాము. చాలా ఐటమ్స్ ఉన్నాయి. స్టీల్వి చాలా బాగున్నాయి, ప్లాస్టిక్వి, గ్లాస్ నాకు అంత నచ్చలేదు. స్టీల్ ఐటమ్స్ కొంచెం బాగున్నాయి. కొన్ని అంటే మనం చూసి తీసుకోవాలి, కొన్ని ప్రైస్ ఎక్కువ పెట్టేశారు. మేము ఎప్పుడు తిరుగుతూ ఉంటాం కాబట్టి మాకు బాగా తెలుస్తుంది అనమాట ఏ షాప్లో ఏవి కరెక్ట్గా ఉంటుంది అనేసి. ఇక్కడ గ్లాసెస్ కూడా చూసాం. స్టీల్ గ్లాసెస్ చూస్తే కొద్దిగా కాస్ట్ ఎక్కువగా ఉంది. స్టీల్ గ్లాసెస్, ప్లేట్స్ ఇవి వచ్చేసి హోమ్ సెంటర్లోనే మనకి తక్కువ కాస్ట్ పడుతుంది. కొద్ది క్వాలిటీ కూడా బాగుంటుంది, అవి డిఫరెంట్గా ఉంటుంది అనమాట ఆ డిజైన్ అదంతా. ఇక్కడ నార్మల్గా అనిపిస్తుంది, అంటే ఎక్కడ ఉండే నార్మల్ డిజైన్స్ అనిపిస్తుంది, అంత సూపర్ డిజైన్స్ ఏం లేదు. కానీ మిల్క్ బాయిలర్ మాత్రం బాగునింది, చాలా స్ట్రాంగ్గా ఉనింది. అది తీసుకున్నాను. దాని మీద ప్లేట్ అడిగాను అనమాట. ప్లేట్ అడిగితే ఒక 300 చెప్తున్నారు. ఆ ప్లేట్ అంత క్వాలిటీగా కూడా లేదు, జస్ట్ దాన్ని కవర్ చేయడానికి ఒక లిడ్ అడిగితే 300 చెప్పారు. నేను ఓన్లీ మిల్క్ బాయిలర్ తీసుకొచ్చేసాను. నెక్స్ట్ ప్లాస్టిక్ ప్లేట్స్ ఉన్నాయి, ఆఫర్ ఉంది తీసుకోండి అని చెప్పారు. కానీ అవి బాగాలేదు, అస్సలు క్వాలిటీ లేదు. ఓన్లీ స్టీల్ ఐటమ్స్ కొన్నే బాగున్నాయి. ఈ గ్లాసెస్ కూడా కొద్ది కాస్ట్ ఎక్కువ ఉంది, హోమ్ సెంటర్లో తక్కువ ఉందన్నమాట. మీరు గ్లాసెస్ కానీ ప్లేట్స్, స్టీల్ గ్లాసెస్ ప్లేట్స్ తీసుకోవాలంటే హోమ్ సెంటరే చాలా బెటర్. మిల్క్ బాయిలర్ ఒక్కటి మాత్రమే తీసుకున్నాను. దానిపైన క్లోజ్ చేయడానికి లిడ్ కూడా తీసుకోలేదు, అది కాస్ట్ ఎక్కువ చెప్తున్నారు. అది వర్త్ కాదు, కాస్ట్ ఎక్కువనే కాదు, దానికి అంత ప్రైస్ అవసరం లేదు. ఆల్రెడీ ఇంట్లో ప్లేట్స్ ఉన్నాయి, అవే యూజ్ చేద్దామనేసి నేను తీసుకోలేదు.
తీసుకోలేదు, అదొకటి తీసుకొని ఇంకా ఇంటికి రిటర్న్ అయిపోయాము. అట్లీస్ట్ ఎప్పుడు చూసినా వీకెండ్లో లేట్ అయిపోతుంది, 11-12 అలా అయిపోతుంది. వీకెండ్ అన్నా కొద్దిగా తొందరగా పడుకుందాము అనేసి ఇంకా ఇది సాటర్డే షూట్ చేసిన వ్లాగ్. సాటర్డే వచ్చేసి ఇంకా తొందరగా పడుకునేద్దాం అనేసి వెళ్ళిపోయాము. 9:30కి అలా అంతా ఇంటికి రిటర్న్ అయిపోయాం. కొద్దిసేపు అలానే మా ఏరియాలోనే కొద్దిసేపు అలా తిరిగామన్నమాట. కొద్దిగా ఎండ ఎక్కువ అవుతుంది కదా, కొద్దిగా వేడి స్టార్ట్ అవుతుంది ఇంట్లోనే ఉంటే, అందుకనేసి కొద్దిసేపు అలా తిరిగేసి ఇంటికి వెళ్ళిపోయాం. సో ఇంటికి వెళ్ళిన తర్వాత మీకు చూపిస్తాను అది ఎలా ఉంది అనేసి. ఇదే నేను తీసుకున్న మిల్క్ బాయిలర్. బాగుంది కదా, చాలా బాగుంది, చాలా వెయిట్ ఎక్కువగా ఉంది. హ్యాండిల్ కూడా చాలా బాగుంది. నాకు ఇలా ఉంటే కొంచెం బాగుంటుంది. లేకపోతే ఏమవుతుందంటే మామూలు బౌల్స్లో వేడి చేస్తుంటే అది కింద పట్టేస్తుంది, తొందరగా మాడిపోతుంది, పాలు అసలు కింద అంతా పట్టేస్తుంది. నెక్స్ట్ వాష్ చేయడానికి కూడా కొద్దిగా కష్టంగా ఉంది. సో ఇది నాకు చాలా బాగా నచ్చింది, అందుకే ఇది తీసుకున్నాను. ఇది ఇంకా రేపటి నుంచి యూస్ చేయాలి, ఇప్పుడైతే ఓపెన్ చేయట్లేదు, టైం లేదనేసి. సో దీని కాస్ట్ కూడా ఇక్కడే ఇచ్చారు, 2490 ఉంది కదా, 2000కి ఇచ్చారు, కొద్దిగా అమౌంట్ తగ్గించారనమాట. సో ఇంతే ఈరోజు వీడియో. వ్లాగ్ అయితే ఇంతటితో క్లోజ్ చేస్తున్నాను. మళ్ళీ ఇంకొక మంచి వ్లాగ్తో కలుద్దాం. టిల్ దెన్ టేక్ కేర్, బై బై ఫ్రెండ్స్.